รให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน สันดานจิตชอบเวียนเปลี่ยนเสมอ มันเฝ้าเพ้อหาใหม่ใฝ่กระสัน จะเปลี่ยนรถ เปลี่ยนที่ เปลี่ยนสิ่งอัน แวดล้อมมัน เปลี่ยนเวลา เปลี่ยนอารมณ์ รสของความเปลี่ยนแปลงแฝงเจืออยู่ จึงได้ดูเป็นรสที่เหมาะสม เป็นรสแห่งอนิจจังช่างลับลม ไม่รู้ถึงจึงงมว่าเลิศดี ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดละปูน ตลอดจ๋นพระมหาเถรานุเถระ พระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตลอดจ๋นขอเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กของวัดฝายหิน ของวัดวังสิงห์คำ ตลอดจ๋นเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นในเจ๊าวันนี้ ก็เป๋นเจ๊าวันหยุดสุดสัปดาห์ เวลาขณะนี้ 6 โมงป๋าย บางท่านก็บ่ได้ไปเยียะก๋านเยียะงาน ก็อาจจะพักผ่อน บางท่านตี้จะไปเยียะก๋านเยียะงาน ก็เตรียมเนื้อเตรียมตั๋ว หรือบางท่านก็อาจจะอยู่ในรถในราแล้ว ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขเน่อ และในช่วงนี้สภาพอากาศในเมืองเจียงใหม่ หรือว่าในจังหวัดเจียงใหม่และใก้เคียง ก็ยังอยู่ในขั้นวิกฤตอยู่ โดยเฉพาะหมอกควันต่างๆ ก็ยังอยู่ในเกินพิกัด เข้าสู่จุดเสี่ยง ก็ด้วยความเป๋นห่วงเน่อ ช่วงนี้อย่างตางราชก๋านเปิ้นเตื๋อน ถ้าบ่จ๋ำเป๋นก็หื้ออยู่ในบ้าน เพราะว่าออกไปเยียะก๋านนอกบ้านนอกจองก็ต้องสวมต้องใส่หน้ากาก หายใจ๋เข้าไปมันเป๋นอันตราย ก็ตะวานี้มีโอกาสไปในเมือง ขี่รถไปผ่อไปต๋ามข้างตางเนี่ย โอ้ ผ่อเหมือนหน้าหนาว เป๋นหมอกควันกุ้ม ดอยสุเตพก็ผ่อบ่หัน ตึก หรือว่าระยะห่างๆ หน้อยนี้จะผ่อบ่หันละ ก็ต้องรอเบื้องบนคือเตปาอาฮักษ์ ประทานฝน ประทานฝนฟ้าลงมาจ้วยชะล้าง ก็คงจะทำหื้ออากาศดีขึ้น ก็ด้วยความเป๋นห่วงเน่อ แล้วก็ต้องขอสุมาอภัยกับญาติโยมตังหลาย ธรรมบ่ค่อยปะติดปะต่อ ก็ขาดหายไปสองสามเจ๊า มีศาสนกิจตั้งแต่เจ๊า อย่างวันนี้ก็เหมือนกั๋นเน่อ ก็คงจะลองดูเวลา เมื่อเจ๊านี้ก็มีศาสนกิจ ตี้ต้องปฏิบัติ กำเดียวก็จะไปงานทำบุญครบรอบ 1 ปี๋ของญาติโยมคณะศรัทธาวัดวังสิงห์คำนี่ จากนั้นฉันเจ๊าเสร็จ ภาคเมืองงาย ก็มีงานบ้านใหม่ของโยมป้อโยมแม่ของต้านพระครูวัดหยังก็ ดอยสะเก็ด แล้วก็ตี้เปิ้นทำบุญตี้บ้านล้องอ้อ ในภาคก๋างคืนมื้อนึ่งก็มีงาน เพราะฉะนั้นก็ถ้าบ่ติดภารกิจใดก็บ่ได้ละเลยเดยหน้าตี้ตี้ต้องรับผิดชอบในต๋อนเจ๊าเตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังกั๋น วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาเรื่องคันธคาตกะ พญาข้างคาก ตี้ได้นำมาเตสน์เตสนาหื้อ ผ่านไปสองสามจบ สองสามต๋อนแล้ว ในต๋อนตี้แล้วก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าพญาข้างคาก อายุอานามก็แก่ต๋นแก่ตั๋วขึ้นมา 10 กว่าปี๋ ก็มากึ๊ดว่า เออ ในอนาคตก๋าลไปหน้า ถ้าเฮาบ่มีวิชาความฮู้ติดต๋นติดตั๋ว ก็จะบ่มีหยังตี้จะมาประกอบอาชีพ ก็เลยมากึ๊ดว่าจะขอลาป้อแม่ เปื้อตี้จะออกไปศึกษาศิลปวิทยา ศิลปกุลมนต์ยำต่างๆ ตี้เปิ้นใจ๊กั๋นในสมัยนั้น เปื้อนำมาป้องกั๋นต๋นป้องกั๋นตั๋ว นำมาปรับปรุงใจ๊ในก๋านปกครองบ้านเมือง ปกครองครอบครัว ก็เลยขอลา ป้อพญาก็บอกว่า โอ้ ลูกเหย บ่ต้องไปตี้ไหนอะ อยู่บ้านอยู่จองเฮานี่ก็ได้ละ บ้านเมืองเฮาก็ใจ้ว่าจะด้อย อะหยังเฮาก็มี อยู่กับบ้านกับจองนี้ และแถมอย่างนึ่ง ลูกก็บ่ใจ้ว่าสมบูรณ์สมประกอบเหมือนเปิ้น ยิ่งไปในป่าเขาลำเนาไพร อันตรายก็นัก แต่ว่าโพธิสัตว์เจ้าก็บอกว่า โอ้ ถ้ามีโอกาส ถ้าไปหน้าไปต๋า ถ้าได้เป๋นนั่นเป๋นนี่ขึ้นมาโลป้อเหย ความฮู้เฮาบ่มี วิชาหยังบ่ติดตั๋ว เฮาก็จะเอาหยังมาใจ๊ เอาหยังมาสู้เปิ้นได้ บ่เป๋นหยัง คนเฮาถ้าเถิงหลังมันจะเกิดขึ้น อะหยังมันก็เกิดขึ้นได้ อยู่ตี้ไหนมันก็เป๋น อยู่ตี้ไหนมันก็เกิด อาทิเช่นอย่างเรื่องความต๋าย ถ้ามันมาเถิงแล้ว นอนอยู่มันก็ต๋าย อยู่ไหนมันก็ต๋าย พุทธเจ้าเปิ้นบอกว่า อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ นี่คือเป๋นไปต๋ามหลักสัจธรรม ถ้ามันจะเกิดขึ้น มีใผจะไปห้ามหยังมันได้ อย่างเรื่องของธรรมชาติอย่างปัจจุบันเนี่ย ถ้ามันจะเกิดขึ้น ใผก็ห้ามบ่ได้ ต๋อนนี้ก็ก่ำลังเถิงตี้โพธิสัตว์เจ้าพญาข้างคาก ขอลาป้อและแม่เปื้อตี้จะไปศึกษาฮ่ำเฮียน ศิลปกุลมนต์ยำ วิชาต่างๆ เอามาใจ๊ เรื่องราวจักเป๋นจาใด เจื้อเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาตังหลาย ได้ติดต๋ามฮับฟังกั๋นไป ก็ยังบอกเน่อ อาจจะดูเวลาก่อน ถ้าว่าเวลารถมาฮับ ก็อาจจะออกก่อนเวลาเน่อ แต่ถ้ารถยังมาก็เอาไปจ๋นมันหมดเวลาว่า ก็ขอเจื้อเจิญเจริญปอนทุกท่าน ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธคาตกะ พญาข้างคาก ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นได้เล่าถ้าดาฟัง ยังรัสธรรมเตสนา คันธคาตกะพญาข้างคากลำดับมา แถมแล้วเล่าขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นต๊าวผู้เป๋นป้อฟังเจ้าน้อยหน่อหอคำไขจากกำกล่าวจี้ ก็กึ๊ดถี่ไปมาพิจารณาถี่ถ้อยว่ากำลูกน้อยไขปาน คะนิงหันเป๋นแก่นว่ามีแม่นเป๋นหมาย เกิดเป๋นจายนึ่งจาติ กันมี 10 ปราสาทติดตั๋ว บ่ต้องกลัวต่ำก้อยตุ๊กข์จ่องหอยมาปาน แถมประก๋านนึ่งเล่าเจ้าหน่อเนาทรงธรรม ร้อยว่ากำแต่ไท้อันต๋นสร้างไว้ได้มาตวยตัน หื้อได้ผันกล้าพรากหนีละจากไกลต๋า แม่นเฮาจ๋าห้ามไว้บ่ห่อนได้เป๋นดี ต๊าวปุรีกึ๊ดแล้วก็บอกลูกแก้วเตียมใจ๋ ว่าดูราจอมไตรเหย หน่อเนาลูกจักเต้าไกลกล้าจากปลาเตศตองไปสู่ห้องไกลโหน เซาะเฮียนมนต์วิเศษศาสตราเปชนานา ป้อบ่อาจจ๋าห้ามได้ หื้อลูกไท้ไปดี โจคใจ๋มีหลายแหล่ ได้ผาบแป๊ภัยมาร กันเสร็จก๋านเมียนแล้ว หื้อลูกแก้วบุญนารีบไกลกล้าคืนสู่ยังตี้อยู่เวียงใจ๋ หื้อสายใจ๋ป้อแม่มีใจ๋แผ่เจยบานแด่เต๊อะนา เมื่อนั้นเจ้าข้างคากบุญหนา กันสองขาป้อแม่จ๋ากล่าวแก่ไปดี ก็อัญจุลีก้มกล่าวไหว้ป้อแม่เจ้าตังสอง เก็บเข้าของเครื่องใจ๊เข้าใส่ไว้ในโถงปา ลางลงผางกาผาบ่อจา ปาดาบกล้าสะหรีกั๋นใจ๋ รีบเหลียวไวกล้าพรากออกไปจากปุรี หน่อมุนียอดซอยเต้าใฝ่ฮอยใจ๋หมายยังต๋น บุญผายครูเก๊าเปื้อขอบอกเล่าสอนปัน ยังมนต์ยันต์กุณใหญ่สัพพะสิปปาไขว้นานา หน่อปุทธาน้อยนาถกึ๊ดถ้อยวาดในใจ๋ รีบกล้าไกลเตียวไต่เถิงบ้านน้อยใหญ่นิคมคาม คนหลายหลามเงื้อผ่อยังเจ้าน้อยหน่อมุนี ต่างไขว่าตี้โอกาสว่าลูกเต้าราชห่อใจ๋ จักไปตี้ไหนนั้นเล่า รีบไต่เต้าไกลกล้า สังมีก๋ายาดังบาง หรืออึ่งอ่างเป๋นหมาย คนญิงจายน้อยใหญ่ พร่องใค่หัวใส่เฮฮา หน่อปุทธาตี้ไวก็มาฮู้ได้สันดี ว่าเจ้าปุรีหนุ่มเฒ่าใคร่หัวใส่เจ้าเนืองนั้น ย้อนเขามันบ่ฮู้ว่าบาปมีอยู่สันใด ดังคนเข็ญใจ๋ยากไร้มาอยู่ไกลวอนขอ อย่าจ๋าต่อแจ้งด่าใค่กำว่าจ๋ำนี้ มีบ่มีก้อยอู้หื้อเขาฮู้ขี้ยา หากเฮาจ๋าว่าฮ้าย เยียวบาปตอบใส่ตวยตัน หื้อได้หันถี่ถ้อย ตุ๊กจ่องห้อยไปลูน บ่เป๋นกูลสักหยาด เจ้าน้อยนาฏบุญนา เกิดไปมาหลายต้าน ก็ออกจากบ้านนิคม ข้ามเข้าดงรามห้อมห้วย บุญปากวยเลียบนาตี ลูกไม้มีหลายแหล่ หล่นลงแผ่ต๋ามดิน เจ้าก็มาเก็บกิ๋น เลี้ยงต๊องเตียวต๋ามห้องดงตัน ขึ้นผาจันทร์สูงโยด หินผาโขดหลายสี เขียวแดงมีหม่นส่อ พ่องเป๋นจ้อดูงาม พ่องเหลืองจามยายหยาด ยามแดดสาดต่อแสง ดังคนแป๋งตกแต่ง ผ่อจุแห่งงามต๋า ไม้ดงนาป่าใหญ่ ตั้งต้นไขว้ตึบตัน มีหลายพันธุ์พร้อมพร่ำ ถือกือไม้ลางลำ จุ่มปูกฤษณา ดูงามอาจสมอหยาดยายใหญ่ ตังหมากไฟลูกมาก หมากม่วงหากเต๋มแดน ไม้หมากแหนน หมากแหน่ป่าแป๋ง ไม้ลมแล้งดอกหลาย กับตองยายนักโสด ไม้นิโครธยายตาง ตังหมากสังหมากหาด ตังต้นหยาดจดเจือ มีหลายเหลือหมากเต้า ในป่าเศร้าดงรี บุปผามีหลายแหล่ กลิ่นหอมแผ่เหลือใจ๋ ตะรบไปตั๋วห้องแดนเขตต้องดงตัน พ่องก็บานกลีบอา พ่องพงกว่าเป๋นจี๋ ปู้เพิ่งมี ตอมดอกต่างเข้าออกบินจร เอาเกสรดอกไม้ไปใส่ไว้ลังมัน หน่อทรงต้านเจื้องเจ้า ดันป่าเศร้าดงดอน ก๋านค่ำในนอนจอดแจ้งแล้วสอดดงไพร เต้าหมายใจ๋ไปสู่ยังตี้อยู่ราชธานี ตักกศิลามีซื่อหน้า บ่แวะกว่าไปใด โอดสาใจ๋เตียวไต่ ดันป่าใหญ่ดงหนา ตางหินผายากแก่ เป๋นหินแห่ดินแดง หินผาแตงพระบาท เลือดย้อยหยาดเป๋นสาย เจ็บปวดหลายบ่น้อย ตุ๊กจ่องห้อยตวยมาเต้า โอดสาจะใจ๋ ดันป่าไม้ดงดาน สัตว์ตั๋วหาญป่าเศร้า มีมากเต้าหลายเหลือ คือหมีเสือแรดจ๊าง ลำป่ากว้างสะสน พ่องหกยนต์เล่นและแล่น เล่นวิดวิ่งเต้นไปมา ก้อนหน่อพุทธาติไหว้ ไปรอดไก๋เข้าหัน ก็ปากั๋นแล่นกว่า หนีเข้าป่าหายไป นกดงไพรใหญ่น้อย นับอ่านร้อยเป๋นฝูง คือนกยางยุงแอ่นฟ้อน พ่องอยู่ซ่อนเฟยนา นกแหลวหลาน้อยใหญ่ บินควักไขว่สนสาร นกหัวขวานสับไม้แห้ง เยียะหัวแกว่งไปมา นกป่าตาและก๋าป่า บินสอดล่าดงดำ นกเอี้ยงคำร่ำร้อง สีตูดทองปูนกลัว สีขาวมัวหม่นหมูด นกกระปูดขนแดง นกกกแก่งตั๋วใหญ่ อยู่หลังไม้กวนไม้ ทะทาบไล่กิ๋นปลา สาลิกาบิณสอด โพละดกก็ โพละดกก็จับก่อน ทะเว้านอนยามค่ำ หุงข้าวพร่ำฮ้องเซ้า สนั่นเต้าดงลี สัตว์ป่ามีหลายแหล่ นับบ่แป๊หลายพัน จ๋าตังวันก็บ่ไขว้แลนา อันว่ามหาสัตว์เจ้าเตียวไต่เต้าดงตัน เดือนป๋าย 10 วันเป๋นมอก จึงผดออกไพรสณฑ์ ก็รอดเมืองคนเต๊ตอง ฮิมเขตห้องดงราม ปะจันตะคามใหญ่กว้าง คนอยู่สร้างหลวงหลาย หอเฮือนใหญ่ถี่ถ้อย คนใหญ่น้อยละลาด เตียวบ่ขาดสะสน นอตสะปนหนุ่มเนา จอมคนหนุ่มเฒ่าญิงจาย เตียวผันผายบ่จา จะเพาะหน้าไปสู่ยังตี้อยู่เมืองหลวง คนปานปวงน้อยใหญ่ เขาหันใส่หน่อปุทธา มีก๋ายากวนหลาก ดังข้างคากหัวโน ต่างใคร่หัวสะเซ้า ฮ้องเอิ้นเป่าหากั๋น จูงเละเหลียวปัน สู่เหยมาเวยเวย มาผ่อหื้อแจ้งต่อต๋าต๋น มาผ่อคนประหลาด ดังเขียดปาดรอมคา กูเกิดมาปุนอี้ คนดังนี้บ่เกยหัน เขาปากั๋นม้วนหมู่ แล่นมาสู่เป๋นสาย ลุ้มผ่อใจ๋หน่อเนา บุญบ่เศร้าหน่อหมู่นี้ ต่างใค่ว่าตี้กล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนหน่อทรงญาณกลิ่นกู เยียะบ่ฮู้บ่หัน ดังหูตันต๋าบอด บ่แจ้งรอดไปใด รีบเตียวไปจะใจ๋ ก็ไปรอดไขว้บ้านกว้าง คนอยู่สร้างขา มายามตะวันดา กลอยกลาดจักป้ายปาดไปตาน หน่อทรงญาณยอดซอย หันเด็กน้อยเลี้ยงงัว เล่นกั๋นหนัวเป๋นหมู่ ก็เข้าไปสู่จะถาม ว่าดูราจายรามเหย หนุ่มนาเอา หนตางไต่เต้าไปหา ยังตะกะศิลาแก้วกว้างแห่งพระเจ้าจ๊างจอมไตร ไก๋หรือไก๋ใค่ฮู้ ขอกล่าวอู้ปันหมาย จุมเด็กจายใหญ่น้อย ก็ตอบถ้อยขีญา ว่าตางมักกาเตียวไต่ มีสองเส้นใหญ่กล้าไก๋ เส้นซ้ายไปรอดสู่ยังตี้อยู่ตะกะศิลา ส่วนเส้นขวานั้นเล่าไปสู่ป่าเซาดงไพร หนตางไปเวียงกว้าง 1 โยชน์อ่างจักฮอด เวียงแก้วยอดตะกะศิลาแลนา เมื่อนั้นมหาสัตว์เจ้าฟังเด็กหนุ่มเนาไขปัน มีใจ๋มันจื้นจอย ก็กล่าวถ้อยละนี้ หน่อมุนีหนุ่มเนารีบไต่เต้าไปสู่ยังตี้อยู่เวียงใจ๋ กันว่าไปฮอดแล้วยังเวียงแก้วตะกะศิลา ตะวันดาต่ำก็ฮ้อย จักลับเหลี่ยมน้อย ยุคันธร เจ้าก็นอนยั้งจอด บ่เตียวสอดไปไหน ก็มีวันนั้นแลนา ปุณณติวเส กั๋นรอดวันลูนรุ่งเจ๊า หน่อพระเจ้าข้างคาก ก็ออกจากศาลา รีบไกลกล้าเตียวไต่ไปสู่สำนักใหญ่ปาโมกขอาจารย์ กั๋นหน่อทรงญาณไปฮอด ก็ก้อยเตียวสอดไปมา ปาโมกขาผู้เฒ่า แล้วก้มเกล้าสามหน บอกยังต๋นอาจ๋ารย์ใหญ่ หื้อฮู้ไขว้จุประก๋านว่า ขออาจ๋ารย์ต๋นอาจสอนศิลปศาสตร์นานา ปาโมกขาผู้เฒ่าฟังหน่อเนาไขปัน ก็ฮู้ตันตี้ถ้อย กึ๊ดคะค่อยยาวไปว่าหน่อห่อใจ๋ นิสัยบุญบ่ไร้เหลือหลาย จักมาผายโผดโลก หื้อป๊นตุ๊กข์โศกภัยมาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วเครื่องกา ปาโมกขาผู้ใหญ่กึ๊ดไปไขว้หลายอันแล้ว ไขปันกล่าวถ้อยว่า ดูราเจ้ายอดซอยบุญมี ประเพณีแต่ก่อนได้สืบซ้อนกั๋นมา ว่าผู้ใดนาใคร่ได้ยังวิชาไว้กับต๋น ตังเวทมนต์วิเศษ สาตรเปตคาถา จุ่งเอาคำขาก้าใหญ่มายื่นไว้วางจู เป๋นก้าครูแต่เก๊าสืบต่อเต้ากั๋นมา ก๋านคนอนาถายากไร้ใจ๋ มักใฝ่ศิลปกุล หรือลูกขุนลูกเต้า ต๋นภาพดาวทรงเมือง เสนาเรืองหนุ่มเฒ่า อำมาตย์เก๊าเสนาบดี เงินคำมีบ่ไร้ แต่บ่ได้นำมา กิตนามักใฝ่ใคร่เฮียนกุณใหญ่วิเศษ สาตรเปตหลายอัน ตังมนต์ยันต์นั้นเล่า จุ่งอยู่เฝ้าอาสา กระตำก๋านนานาบ่ขาด คือปัดผิวกวาดกระตำก๋านแล้ว เฮียนมนต์ขานวิเศษ สาตรเปตตวยไป ก๋านผู้ใดนั้นไซร้ มีคำไว้วางจู เปื้อเป๋นก้ายกครูนั้นเล่า ตุ๊กค่ำเจ๊าบ่ขาด เฮียนศิลปศาสตร์อยู่อันอัน บ่นานวันแต๊ไซร้ ก็จบเสี้ยงไขว้เร็วไว ส่วนคนใดนั้นเล่า บ่ต๋ามเก๊าโบราณ เงินก้าขานก้าใหญ่ บ่ใส่ไว้วางตำ เฮียนมนต์ยำศิลปศาสตร์แล้ว ยังกวาดกระตำก๋าน เหิงเมินนานจิ่งจบจอด เฮียนเสี้ยงขอดสุดปาย ต๋นคำใจ๋หนอดเนา ลูกเต้าเจ้าห่อใจ๋ ได้กล้าไกลมาสู่ยังตี้อยู่ เต้าลาจักอาสาอยู่ไกล จูจ้วยใจ๊กระตำก๋าน หรือเอาคำขานก้ามากเข้ามาฝากวางจู จุ่งคะนิงดูถ้วนถี่ต๋ามจักตี้หันดีแด่เต๊อะ เมื่อนั้นมหาสัตว์เจ้า ก็ตอบครูเก๊ากำไปว่า ข้าได้ใค่กล่าวแล้วว่าเป๋นลูกเต้าแก้วปุรี เงินคำมีบ่ไรเต้าว่าบ่ได้นำมา เหตุนั้นนาข้านี้ขออยู่นี่กับอาจ๋ารย์ จักกระตำก๋านน้อยใหญ่ต๋ามมักใฝ่คุณนา ขอเมตต๋าใฝ่ฮ้อย ใค่กล่าวถ้อยสอนปันยังมนต์ยันต์องอาจ สิบปราสาทนานา ตังสัปปะสิบปากู่เจื้อ ดังใฝ่เอื้อใจ๋หมายแด่เต๊อะนา แต่นั้นไปไปนาเจ้าหนอดลาปุทธา อยู่กับป๋าโมกขาผู้เฒ่า เต้าอยู่เฝ้ากระตำก๋านปฏิบัติ อาจ๋ารย์อยู่ไก๋หาดอกไม้บุปผา เครื่องปู๋จาหลายสิ่ง ปฏิบัติยิ่งตังวัน เฮียนมนต์ยันต์กูณใหญ่ สัปปะสิบปาไขว้นานา เจ้ามีผญาองอาจ จบฉลาดเร็วไว มนต์อันใดนั้นเล่า กั๋นอาจ๋ารย์เจ้าสอนปัน เจ้าก็เฮียนตันเสียงไขว้ บ่เว้นไว้อันใดแลนา ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าป้ำเป็งธรรม ส่วนหน่อหอคำน้อยนาฏ อันเฮียนสิบปราสาทนานา กับป๋าโมกขาผู้เฒ่า ตุ๊กค่ำเจ๊ากระตำก๋าน ผู้เป๋นอาจ๋ารย์ฮักมาก บ่หื้อพรากไก๋ต๋น ก็สอนมนต์วิเศษ สาตราเปชหลายอัน คือมนต์ยันต์องอาจ ขามหมอกนาฏ ขามหมอกนาฏปืนไฟ มนต์เตียวไปบนน้ำ มนต์รอดถ้ำภูผา มนต์กลับก๋ายาเปตนา ยามต่อต๋าผจญ มนต์เป่าขนมวยมอด หื้อได้รอดคืนมา มนต์เป่ายักขา กระหยาบ หื้อมาขาบยอยม มนต์เป่าลมอากาศ หื้อฝนหยาดตกลง มนต์ขามโขงงาเขี้ยว เสือคาบเขี้ยวบ่มีฮอย มนต์เป่าดอย เป่าป่ากว้างหื้อแตกม้างขะจาย มนต์เป่าเสิกลายหยาบจ๊า หื้อคว่ำหน้ามรณา มนต์เป่ารุกขาน้อยใหญ่ หื้อกลับได้เร็วไว เป๋นต่อแตนไปยะหยาบ มนต์ขามหอกดาบปืนผา มนต์ฮู้ภาษาแรดจ๊าง ตังสัตว์ป่ากว้างกว่างฟาน สัตว์ดงดาน น้อยใหญ่ฮู้เสียงไขว้ภาษา ตังนกก๋ามวลหมู่ มดปลวกอยู่ในดิน สัตว์ตั๋วบินบนอากาศ อยู่เหี่ยวหาดวังธาร นาคบาดาลต่ำไต ครุฑตั๋วใหญ่ฉิมพลี หนอบมุนียอดซอย ก็ฮู้ถี่ถ้อยภาษา ตังปูป๋าอึ่งอ่าง กบเขียดจ๊างออกั๋น มอดหุมหันกิ๋นไม้ งูน้อยใหญ่ดงรี เผิ้งปู้มีแตนต่อ เจ้าน้อยหน่อหากฮู้ เฮียนไวกู้ภาษา อันว่าปะโมกขาผู้เฒ่า ฮักหน่อพระเจ้าเสมอใจ๋ มีสิปปะสัตว์ใดก็แล้ว ก็สอนหน่อแก้วคุณธรรม บ่บังอำเอาไว้ สอนเสียงไขว้จุประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุคันธคาตกะ พญาข้างคาก ต๋อนตี้สี่ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องของคันธคาตกะ พญาข้างคาก จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้สี่ ตี้ได้นำมาเตสนาหื้อได้ฮับฟังกั๋น ถ้าเป๋นผูกจบไปสามผูก ต๋อนเป๋นต๋อน ต๋อนนี้ขึ้นเป๋นต๋อนตี้สี่เน่อ ก็ติดต๋ามฮับฟังกั๋นไปตึงวันตึงวัน ในต๋อนนี้โพธิสัตว์เจ้าได้ล่ำได้ลาป้อแม่ออกไปศึกษาสิปปคุณมนต์ยำจากทิสาปะโมกข์ ตี้เมืองตักกศิลา ในระหว่างตางก็ได้ปบได้ปะกับคนตังหลาย ก็ปากั๋นมาเง้อมาลุ่มผ่อ แต่ว่าโพธิสัตว์เจ้าบ่ได้ใส่ใจ๋ ทำตั๋วทำใจ๋เหมือนคนต๋าบอดหูลึ่งไปตังหน้าติ๊กๆ ใผจะว่าจาใดบ่ได้สนใจ๋ จ๋นกระทั่งไปปบไปปะละอ่อน เลี้ยงงัวเลี้ยงควายก็ถามตางไป ปะใผก็ถามตางไปเมืองตักกศิลา เปิ้นก็จี๊ก็บอกหื้อ จ๋นกระทั่งไปเถิงตี้หมายปลายตาง ได้ไปฝากต๋นฝากตั๋วศึกษาสิปปคุณมนต์ยำเวทมนต์คาถาต่างๆ ในต๋อนไปปะครั้งแรกเปิ้นก็จะต้องมีก้ายกครูยกบาเนาะ ถ้าเป๋นลูกเต้าลูกหลานเต้า ลูกเจ้าเต้าพญา เปิ้นก็จะมีเงินมีคำไปหื้อ โดยบ่ต้องได้เยียะหยังอะ ถ้าว่าบ่มีเงินมีคำไปก็เอาแฮงเข้าตุ๊บ อยู่ปรนนิบัติปัดปู ครูบาอาจ๋ารย์เปิ้นอินดูขุนนา เปิ้นก็จะได้สอนเวทมนต์คาถาหยังหื้อ โพธิสัตว์เจ้าเฮาก็บอกว่า โอ้ เฮานี่เป๋นลูกเต้าพญา เงินคำก๋ำเกื้อมีปะเลอะ แต่ว่าบ่ได้เอามาตวย ก็ขอใจ๊แฮงเนี่ย อยู่ปรนนิบัติปัดปูครูบาอาจ๋ารย์ ทิสาปะโมกข์ครูบาอาจ๋ารย์หันวิริยะความเพียรพยายามของโพธิสัตว์เจ้า ก็ฮับไว้ แล้วก็พร่ำสอนเวทมนต์คาถาต่างๆ นานา บ่ว่าจะเป๋นมนต์เป่าทลายดอยหินผา มนต์ฮู้สิงสารสัตว์ ภาษาสัตว์ สะปะสะปัน ก็ก่ำลังฮ่ำเฮียนไว้ แล้วก็ได้เฮียนได้ฮู้เรื่องภาษา บ่ว่าจะเป๋นนกหนูกาไก่ สัตว์ใหญ่สัตว์น้อยก็จะฮู้ภาษา มาเถิงตั๊ดตี้นี่ วันนี้ก็ขอปลงวางไว้เต้าอี้ ไว้ฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก่อนตี้จะได้ล่ำลานำรายการจากไป เพราะว่ามีศาสนกิจตี้จะต้องปฏิบัติ ก็ขอ ก็ขอเมตต๋าประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายเน่อ วันนี้ตั้งแต่ตะวามาละ งานทำบุญครบรอบ 100 วันของหลวงปู่พระมงคลสิริ หลวงปู่ครูบาอินทร์คำ วัดไจยสถานพุทธเจดีย์เก้ายอด ตำบลป่าบง อำเภอสารภี 14 15 16 17 เมื่อคืนบ่านึ่งเน่อ ปี้น้องญาติโยมก็ปบปะกั๋น ได้รับนิมนต์ไปโปรดเมตต๋าเตสนาธรรม งานทำบุญ 100 วัน แล้วก็วันพูก เปิ้นก็นิมนต์พระเจ้าพระสงฆ์มาสวดพุทธมนต์ รับไตยตานอุทิศกุศลหื้อหลวงปู่ ก็เจิญจวนญาติโยมไปฮ่วมกิ๋นฮ่วมตานตี้วัด พุทธเจดีย์ ใจ๊สถานพุทธเจดีย์เก้ายอด โดยพร้อมเพรียงกั๋นเน่อ แล้วก็ขอเจริญปอนเจิญร่วมงานสร้างพระพุทธรูป หรือว่าสร้างพระเจ้าองค์ปฐม หน้าตัก 6 เมตรกว่า ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี วันตี้ 4 5 6 เมษายน ก็เจิญไปฮ่วมกั๋นเน่อ เป๋นเจ้าภาพปูนหินดินทราย ร่วมโมทนาบุญในก๋านหล่อก่อสร้างพระพุทธรูปพระเจ้าองค์ใหญ่องค์ปฐม หน้าตัก ดูเหมือนจะ 5 เมตร 90 หรืออะหยังนี้ จ๋ำบ่ได้ข้อมูล แต่ว่าเปิ้นมีงานวันตี้ 4 5 6 เน่อ ขอเจิญร่วมงานทำบุญครบรอบอายุวัฒนมงคล 7 รอบ 84 ปี๋ พระเดชพระคุณหลวงปู่พระเทพโกศล หรือว่าหลวงป้อท่านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และร่วมงานปอยหลวง ฉลองซุ้มประตู๋ หอธรรม ศาลา แล้วก็เสนาสนะถาวรวัตถุแหมหลายรายก๋านเน่อ ก๋ำหนดก๋านวันตี้ 10 11 12 เมษายน วันตี้ 11 อันเป๋นวันครบรอบอายุวัฒนมงคลของพระเดชพระคุณหลวงปู่พระเทพโกศล ก็จะมีพิธีสืบโหราชะต๋าหื้อถวายพระเดชพระคุณท่าน ก็เจิญคณะศิษยานุศิษย์ ศรัทธาสาธุชนญาติโยมตังหลายไปฮ่วมกั๋นเน่อ และภาคค่ำก็จะเป๋นก๋านแห่ครัวกิ๋นครัวตานเข้าวัดเข้าวา ต๋ามฮีตต๋ามฮอยประเพณี ท่านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตาน ถวายพระมหาเถรานุเถระ หรือนำโฮงตานอาหารโฮงตานน้ำไปร่วม ก็แจ้งความจำนงได้เน่อ ตี้อาตมาภาพนี้ก็ได้ หรือจะแจ้งไปตี้วัดศรีโสดาก็ได้ และวันนี้ขออนุโมทนาบุญขอบคุณกับโยมทวี โยมศรีพันธ์ บัวเขียวเน่อ พร้อมครอบครัวบ้านหม้อแม่ริม ได้นำปัจจัยมาร่วมโมทนาบุญในก๋านหล่อพระเจ้าทองคำ ขอขอบคุณอนุโมทนาบุญกับแม่คำปัน กันทะหมื่น โยมแม่คำปัน กันทะหมื่นเน่อ บ้านศรีปิงเมือง นันตาราม เจียงใหม่ วันนั้นเป๋นญาติธรรมมาร่วมกั๋นกับโยมแม่ทองอยู่ แซ่ตัน ก็ได้นำปัจจัยมาร่วมโมทนาบุญตวย แล้วก็ขอบคุณอนุโมทนาบุญกับโยมแม่อุ๊ยจันทร์เปง อัฏฐะ บ้านร้องก่องเข้า บวกก๊าง สันก๋ำแปงเน่อ ได้หื้อลูกหลานโอนปัจจัยเข้ามาร่วมสมทบ 800 บาทผ่านตางธนาคาร ก็ขอบคุณทุกท่านตวย ส่วนญาติโยมตี้ยังบ่ได้ฮ้อยได้ฮอม หรือได้ฮ่วมฮอมแล้ว มีเจตนาใค่ร่วมแถม ก็เจริญปอนเจิญเน่อ ร่วมกั๋นสร้างบารมีธรรม ตานะบารมี สร้างพระเจ้าทองคำ ไว้ในบวรพุทธศาสนา เป๋นจ๋านจารึกจื้อไว้ในประวัติศาสตร์ ก๋านสร้างพระเจ้าทองคำ เป๋นพระเจ้าหล่อปูน พระเจ้าตองเหลือง พระเจ้าหยังต่างๆ เฮาก็สร้างก็หล่อกั๋นมานักละ แต่ว่าก๋านสร้างพระพุทธรูปเป๋นทองคำล้วนๆ เฮาบ่ค่อยได้สร้างกั๋น หรือว่ามีก็น้อย เพราะฉะนั้นเป๋นนาบุญแล้ว เป๋นโอกาสอันดีงามเน่อ เจื้อเจิญเจริญปอนญาติโยมตังหลาย ได้ร่วมกั๋นจดจ๋านจารึกจื้อไว้ในประวัติศาสตร์ ร่วมกั๋นหล่อพระเจ้าทองคำด้วยน้ำหนักทองคำบริสุทธิ์ 108 บาท ต๋ามตี้ได้บอกกล่าวญาติโยมศรัทธา หากว่ามันอืดมันฝืดและแฮง ก็ขอหื้อมันได้สัก 59 บาท ก็จะหล่อไว้เป๋นตี้กราบไหว้ของมนุษย์และเตวดา ใผไปใผมาก็จะได้ไหว้ได้สา เป๋นบุญบารมีของหมู่เฮาเน่อ วันครบรอบวันเกิดก็ดี ทำบุญครบรอบ 1 ปี๋ก็ดี ครบรอบวันต๋ายกา ครบรอบแต่งงานกา วันสำคัญสำคัญก็ปากั๋นเน่อ มากิ๋นฮ่วมตานเติงฮ่วมกั๋นเต้าใดก็ได้ แต่ถ้าเป๋นไปได้ใค่เจิญจวนเฮาได้ตานทองคำเน่อ ไปซื้อทองคำ เป๋นทองคำแท่งเนี่ย เปิ้นมีหมดตั้งแต่เป๋นกรุ๊ป เป๋นวิ่น เป๋นกรัม เป๋นสลึง เป๋นบาท หมู่นี้ได้หมด เพราะว่าเฮาตึงได้เอามาหลอมมาหล่อ บ่ต้องไปซื้อเป๋นทองรูปพรรณนะ แต่ถ้ามันมีแล้ว เป๋นแหวนเก่ากา จี้หูเก่ากา ตี้เป๋นคำ อันนี้ก็เอามาหื้อมาฮอมกั๋นได้เน่อ ก็ขอเมตต๋าประชาสัมพันธ์ ต๋อนนี้ก็ยังค้างนักอยู่ แหมประมาณ 70-80 บาท ตี้จะได้นำมาหล่อมาหลอมต๋ามวัตถุ ต๋ามจิตอธิษฐานไว้ ก็หวังว่าคงจะได้ฮับแรงจิตแรงใจ๋จากญาติโยมสาธุชนตังหลายตวย วันนี้ก็ต้องขอนำรายก๋านจากญาติโยมไปก่อนเน่อ ก็เดี๋ยวก็จะต้องไปปฏิบัติศาสนกิจภารกิจ ส่วนญาติโยมตี้จะมาร่วมบุญกุศล โดยเฉพาะวันเสาร์วันติ๊ดเนี่ย วันเสาร์วันติ๊ดโยมก็มา เพราะว่าลูกหลานหยุด แต่ตุ๊ลุงก็มีภารกิจ เพราะญาติโยมทำบุญวันเสาร์วันติ๊ด ก็ต้องหันใจ๋กั๋นเน่อ แต่เปิ้นมาบ่ปบบ่ปะบ่เป๋นหยังเน่อ เพราะได้สั่งตุ๊ลูกศิษย์ลูกหา ตุ๊เจ้ารองตี้วัดไว้ ก็จะได้หื้อศีลหื้อปอนแตน แต่ขอเมตต๋าหื้อได้เขียนจื้อนามสกุล บ้านเลขตี้ หมู่ตี้ ต๋ำบล อำเภอ จังหวัด ใส่หื้อเรียบร้อย ถ้าเป๋นไปได้ใส่เบอร์โทรศัพท์เข้าไปตวย เพื่อตุ๊ลุงมาก็จะได้โทรปิ๊กไปแจ้งไปขอบคุณเน่อ ก็ขอขอบคุณทุกท่านทุกคนตวย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง